ޅ. އޮޅުވެލިފުށީގަ ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށް ބޭއްވި ރަސްމިއްޔާތު ޝަރަފުކޮށްދެއްވާ ވާހަކަފުޅު ދައްކަވަމުން، ރައްޔިތުންގެ މަޖިލީހުގެ އޮޅުވެލިފުށި ތަމްސީލް ކުރައްވާ މެމްބަރު، ކުރެންދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުލް ޣަނީ ޢަބްދުލް ޙަކީމް ވިދާޅުވީ، މި މަސައްކަތަކީ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއް ކަމަށް. ސާފް ފެން ލިބުމަކީ ސިއްހީ ނިޒާމުގަވެސް އަދި އިންސާނާޔަށް އެހާ މުހިއްމު ކަމަކަށް ވާހިނދު މިކަން ފެށިގެން ދިޔުމަކީ އަދުގެ ސަރުކާރު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞޯލިޙު ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އަސާސީ ކަންކަމަށް ދެއްވާ އަހަމިއްޔަތުކަން ބޮޑު ކަމެއްކަމުގަ އަޅުގަނޑު ދެކެން. މި މަޝްރޫޢުގަ ހިމެނޭ ފެނުގެ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތުގެ ދަށުން، އޮޅުވެލިފުށީގަ 9.71 ކިލޯމީޓަރުގެ ދިގު ފެންހޮޅީގެ މައި ނެޓްވޯކެއް އަޅާނެ. އަދި ފެން އުފެއްދުމަށް ދެ އާރްއޯ ޕްލާންޓް ބެހެއްޓުމަށް ހަމަޖެހިފައިވޭ. މި ޕްލާންޓްތައް ބަހައްޓާ އާރްއޯ ބިލްޑިންގެ 45% މަސައްކަތް ނިމިފައިވާކަމަށް އެމްޑަބްލިއުއެސްސީން ވިދާޅުވޭ. މީގެއިތުރުން މި މަސައްކަތުގެ ދަށުން މި ޕްލާންޓްތަކުން އުފައްދާ ފެން ރައްކާކުރުމަށް ތިން ތާނގީ ބަހައްޓާ ގޭގޭގަ ފެން މީޓަރުތައް ހަރުކޮށް، ފެނުގެ ކަނެކްޝަން ގުޅާދީ، މި ގެތަކަށް ރައްކާތެރި ބޯފެން ފޯރުކޮށްދޭނެ. މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޙަސަން ޝާހު ވިދާޅުވީ، ކޮވިޑްގެ ބަލިމަޑުކަމާ ގުޅިގެން މަސައްކަތް ފެށުމުގަ ލަސްތަކެއް ކުރިމަތިވި ކަމަށް. މި މަސައްކަތްވެސް އެހެން ރަށްތަކެކޭ އެއްގޮތަށް ރައްޔިތުންނަށް އިތުބާރު ލިބޭފަދަ ގޮތަކަށް ނިންމާލުމަކީ އެ ކުންފުނީގެ އަމާޒުކަމުގަ ޝާހު ވިދާޅުވި. ކޮންމެ ރަށެއްގަ ކުޑަ ބޮޑު މިނު ބެލުމެއް ނެތި ފެނާ ނަރުދަމާގެ ނިޒާމު ގާއިމުކޮށް ނިންމުމަކީ އެމަނިކުފާނުގެ ރިޔާސީ ވައުދެއް. އަދި މި އިޤްތިޞާދީ ދަތި ހާލަތުގަ ވެސް ފެނާ ނަރުދަމާގެ ނިޒާމު ޚަރަދު ކުޑަ ކުރުމުގެ ގޮތުން ގުރުބާން ކުރި ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނުނު. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ މިކަމަށް އެއްބާރުލުން ދެއްވާ، މިކަމަށް ބާރު އަޅުއްވާ، މަސައްކަތް ބާރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އިރުޝާދާ ހިތްވަރު ދެއްވާތަން. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞޯލިޙަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި މަޝްރޫޢުގަ ހިމެނޭ ނަރުދަމާ ނިޒާމްގެ މަސައްކަތުގެ ދަށުން އޮޅުވެލިފުށީގަ 6.56 ކިލޯމީޓަރުގެ ނަރުދަމާ ވިއުގައެއް ގާއިމްކޮށް، 1.63 ކިލޯމީޓަރުގެ ޕަމްޕިން ލައިނެއް އަޅާ، އިދާރީ ބިލްޑިން އިމާރާތްކުރުން ހިމެނޭ. އަދި ހަތަރު ޕަމްޕިން ސްޓޭޝަން ރަށުގެ އެކި ސަރަހައްދުތަކުގަ ބަހައްޓާ، ނަޖިސް ބޭރުކުރުމަށްޓަކާ އެސްސީ އައުޓްފޯލް މި މަޝްރޫޢުގެ ދަށުން ގާއިމްކުރާނެ. އޮޅުވެލިފުށީގަ ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމުގެ މަޝްރޫޢަކީ، މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއިން 80 މިލިއަން ރުފިޔާއިން އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ މަޝްރޫޢެއް.